చిన్న ప్రార్థన చేస్తున్నాం. మహోన్నతమైన మా తండ్రి, మీ మహిమ కలిగిన నామమునకు స్తుతులు స్తోత్రములు వందనములను ఈ మధ్యాహ్న కాల సమయంలో నేను స్తుతించుతూ ఉన్నాను. గత ఉపవాస ప్రార్థన దినం నుండి ఈ ఉపవాస ప్రార్థన దినం వరకు మమ్మల్ని మీ కాపుదలలో ఉంచి ప్రభా మాకు కావలసినటువంటి సమస్తలను ఇచ్చి మరలా ఈ ఉపవాస ప్రార్థన దినం ప్రభా నాయన మమ్మలను తండ్రి వెలువల మందిరంలోనికి సమకూర్చినందుకు మీకు స్తోత్రములు. నాయన ఎందరో బిడ్డలు ప్రభా గత ఉపవాస ప్రార్థన దినమున వారికి ఉన్నటువంటి చిక్కులను సమస్యలను ప్రభావ రాసి మీ బలిపీఠం మీద పెట్టి ఉండగా మీరు ఎందరో ప్రభా నాయన సమస్యలను మీరు తీర్చినందుకు మీకు స్తోత్రములు. మరలా ఈ దినమున కూడా ప్రభా మాకున్నటువంటి చిక్కులను తండ్రి సమస్యలను ప్రభా గడ్డైనటువంటి నాయన జటిలమైనటువంటి చిక్కు సమస్యలను కూడా ప్రభా వ్రాసి ఇచ్చి ఉండగా తండ్రి మీ బలిపీఠం మీద మేము పెట్టి ఉండగా ప్రభా మీ యొక్క బలిపీఠములో ఉన్నటువంటి మా చిక్కు సమస్యలన్నింటినీ ప్రభా నాయన మీరు దహించి వేసి తండ్రి అవి మాకు లేకుండా చేయమని అడుగుతూ ఉన్నాము. ఇప్పుడు ప్రభా కొద్ది సమయం మీ యొక్క మాటలను మేము వివరించుకొని ఉండగా మీరును మా తండ్రి గారును మాకు తోడయ్యండి వాక్యం ద్వారా బలపరచమని అడుగుతూ ఉన్నాము. ఆనాడు ప్రభా నాయన మీరు శరీరధారిగా ఉన్న దినములలో ప్రభా నాయన నీ యొద్దకు వచ్చిన వారిని మీరు బలపరిచారు, బాగు చేశారు, లేవనెత్తారు, వారి ద్వారా మహిమను పొందారు. అలాగే ప్రభా మీరు మరణించి పునరుద్ధానులై తిరిగి లేచిన తరువాత కూడా ప్రభా మీరు కనబడి మాట్లాడి అధైర్యవంతులను ధైర్యపరిచారు, అవిశ్వాసులకు విశ్వాసమును ప్రభా అనుగ్రహించి మరలా మీరు బలపరిచి స్థిరపరిచారు. అనేకులను ప్రభా నాయన నీ యొక్క పని చేయట కొరకు ఈ లోకంలో వాడుకున్నారు. అలా ఉండే ప్రభా మేము కూడా మీ పని నిమిత్తమై ఈ యొక్క లోకంలో ప్రభా ఏ రీతిగా వాడబడితే మీకు ఇష్టమో మీ చిత్తమో మీకు మహిమో ఆ రీతిగా మమ్మల్ని వాడుకొని మహిమను పొందుమని ఈ సమయం మీరు మాతో ఉండి మీ మాటలను మాకు వినిపింప చేయమని మా కొరకు చనిపోయి పునరుద్ధానుడై తిరిగి లేచిన ఏ సజీవుడైన యేసు నామమున వేడుకొనుచున్నాము తండ్రి. గత ఉపవాస ప్రార్థనా దినం నుండి ఈ ఉపవాస ప్రార్థనా దినం వరకు ప్రభు యొక్క బలిష్టమైన రెక్కల మేడలో భద్రపరచబడి మరలా ఈ దినమున ఆయన యొక్క పాదముల చెంతకు కూడి వచ్చిన మన ఒక్కొక్కరికి పునరుద్ధానుడైన క్రీస్తు ప్రభు యొక్క కృప తోడై ఉండును గాక. ఆమేన్. మన కన్వెన్షన్ కీర్తన పుస్తకంలో 131వ పాట వచ్చింది. మన కన్వెన్షన్ కీర్తన పుస్తకంలో 131వ పాట పల్లవి 2వ చరణాన్ని 6వ చరణాన్ని పాడుకున్నాం. మొదటి చరణం 2వ చరణం 6వ చరణాన్ని పాడుకున్నాం. మరణమునకు విజయమేది మరణమోడిపోయేరా మరణముని యేసు మరలా బ్రతికి లేచెరా మరణ
వచ్చుచున్నారు ఇదిగో అనే రాగం మీద పాట అన్నమాట ఇది. ఇప్పుడు పాడండి. యోహాను సువార్త 19వ అధ్యాయము 20వ అధ్యాయము మొదటి 3 వచనాలను మనం చదివితే ఆదివారం ఇంకనూ చీకటిగా ఉన్నప్పుడు మగ్దలేనే మరియా చంద్రకళ సమాధి వద్దకు వచ్చి సమాధి మీద ఉండిన రాయి తీయబడినట్టుగా చూశాను. గనుక ఆమె పరిగెత్తుకొని సీమోను పేతురు వద్దకును యేసు ప్రేమించిన ఆ మరియల శిష్యుని వద్దకును వచ్చి ప్రభువును సమాధిలో నుండి ఎవరో ఎత్తుకొని పోయి ఆయనని ఎక్కడ ఉంచిరో ఎరుకమని చెప్పాను. కాబట్టి పేతురు ఆ శిష్యులను బయలుదేరి సమాధి వద్దకు వచ్చింది.
ఈ యోహాను సువార్త 20వ అధ్యాయము మొదటి వచనాన్ని మనం గమనించినట్లయితే ఈ మొదటి వచనంలో ఉన్నటువంటి మాట మరి యేసుక్రీస్తు ప్రభువారు చనిపోయి సిలువ వేయబడి సమాధి చేయబడి తిరిగి లేచిన తరువాత మరి మగ్దలేనే మరియా అనేటటువంటి ఆమె యేసు ప్రభు యొక్క సమాధి లేదా యేసు ప్రభు యొక్క శరీరమును ఉంచినటువంటి ఆ తోటలోనికి వచ్చి ఆ తోటలో ఉన్నటువంటి ప్రభువును పెట్టిన సమాధి దగ్గర ఉండి ఆమె ఆ సమాధి దగ్గర వెతుకుతూ ఉన్నారన్నమాట. ఏమి వెతుకుతూ ఉన్నది అని అంటే మరి ఆ యొక్క సమాధి దగ్గర యేసుక్రీస్తు ప్రభువారి యొక్క దేహమును ఆమె వెతుకుతూ ఉందన్నమాట అండి. ఎందుకు వెతుకుతూ ఉన్నది అంటే యేసుక్రీస్తు ప్రభువారు 3వ దినాన తిరిగి నేను లేస్తాను అని చెప్పారు కనుక లేచేటప్పుడు మరి అంటే ఆ సమాధిలో నుండి ప్రాణముతో బయటకు వచ్చినప్పుడు యేసు ప్రభువును నేను చూడాలి, అందరికంటే ముందు నేను వెళ్ళి చూడాలి అనేటటువంటి ఒక కోరిక లేదా ఆశ కలిగినటువంటి ఆమె ఏం చేసిందంటే ఆ సమాధి దగ్గరకు వచ్చింది. మరి ఆ సమాధి దగ్గరకు వచ్చినటువంటి ఆమె మరి చూడండి వచ్చి వంగి చూసిందంటండి. సమాధి దగ్గరకు తొందరగానే వచ్చింది. వచ్చి చూసినప్పుడు ఆమెకు ఏమి కనబడింది అని అంటే ఖాళీ సమాధి కనబడింది అంటండి. ఆ ఖాళీ సమాధి కనబడినప్పుడు అంటే సమాధి మీద రాయి తీయబడి ఉంది. తీయబడినటువంటి సమాధి లోపలికి అంటే రాయి తీయబడగానే ఏమున్నది అని అంటే మరి చూడండి తలుపులు మూసి ఉన్నాయనుకోండి, చర్చి తలుపులు మూసి ఉంటే లోపలికి రావడానికి అవకాశం ఉండదు, లోపల ఏమి ఉన్నదో చూడడానికి కూడా మనకు కనబడదు. కానీ ఇలా తలుపులు తీసున్నాయి అనుకోండి, తీసి ఉంచినప్పుడు లోపల ఎవరున్నారో కనబడుతుంది, ఏమి చేస్తున్నామో కనబడుతుంది, ఎవరున్నారు ఎవరెవరున్నారు ఎలా ఉన్నారు అనేటటువంటి దానిని కూడా మనం స్పష్టంగా చూడగలమన్నమాట. అలాగే మరి సమాధి మీద రాయి మూయబడి ఉండినప్పుడు ప్రభువు యొక్క శరీరం ఎలా ఉన్నదో ఆమె చూడలేదు. సమాధిలో పెట్టినప్పుడు మాత్రం అంటే పెట్టినప్పుడు చూచారు, కానీ పెట్టి మరి రాయిని ఆ యొక్క సమాధికి అడ్డు పెట్టి ముద్ర వేసిన తరువాత లోపల ప్రభువు ఎలా ఉన్నారో మాత్రం వారికి కనబడలేదు. కనుక 3వ దినాన నేను తిరిగి లేస్తాను అని చెప్పినటువంటి ప్రభువు దేహము మరి ఉన్నది కనుక లేస్తానన్నారు. ఆయన ఎలా లేస్తారు, ఎప్పుడు లేస్తారు, లేచినప్పుడు ప్రభు ఎలా ఉంటారు అనేటటువంటిది చూడాలి అనే ఆశ కలిగినటువంటి ఈ మరియా మరి సమాధి దగ్గరకు వచ్చింది. సమాధి దగ్గరకు వచ్చి చూసినప్పుడు రాయి తీయబడి ఉందండి. రాయి తీయబడి ఉండినప్పుడు ఏం కనబడింది ఆమెకు అనంటే సమాధి ఎలా కనబడిందంటే ఖాళీగా కనబడిందంట. మరి ఖాళీగా కనబడింది కనుక సమాధిలో ఎవరు లేరు, యేసుక్రీస్తు ప్రభువారు సమాధిలో లేరు కనుక ఆ సమాధి ఎలా ఉందండి ఖాళీగా కనబడింది. ఈ ఖాళీగా కనబడింది మరి పాట ఉంటుంది, నాకు చరణం గుర్తులేదు కానీ ఖాళీ సమాధిలో మరణమును ఖైదీగా చేసిన హే ప్రభు యేసు అనే పాటలో ఉంటుందండి ఆ చరణం. మరి పెద్ద కీర్తన పుస్తకం అంటే ఆంధ్ర క్రైస్తవ కీర్తనలలో ఆ పాట ఉంటుంది, చూడండి ఒకసారి. 307వ పాట. మరి యేసుక్రీస్తు ప్రభువారి యొక్క సమాధి ఎలా ఉన్నది అంటే 8వ చరణం చూడండి పుస్తకం ఉన్నవారు. ఖాళీ సమాధిలో Kala
మరి ఈ ఖాళీ సమాధిలో దేనిని బంధించారంటే యేసుక్రీస్తు ప్రభువారు మరణమును ఆయన బంధించారంట. మరణాన్ని బంధించి మరి అంటే కలమయుడు పాపములకు కారకుడైనటువంటి సాతానుని ఏం చేశారంటే సాతానుని యొక్క గర్వమును అక్కడ ఏం చేశారంటే ఖండించి వేశారంటే దాని యొక్క తలను ఆయన యేసుక్రీస్తు ప్రభువారు చితక ద్రొక్కారు, లేదా ఆయన దానిని మరి కొట్టి చంపివేసినట్టుగా సాతాను యొక్క తలను ఆయన తెగ నరికినట్టుగా మనకి ఇక్కడ కనబడుతుంది. మరి చూడండి, ఇలా ఉన్న మరణముపై జయము సాధించినటువంటి యేసుక్రీస్తు ప్రభువారు మరి ఇప్పుడు ఆ సమాధిలో లేరు. సమాధిలో లేరు కనుక లేనటువంటి ప్రభువును గూర్చి ఆమె బాధపడుతూ మరి యేసు ప్రభు ఎక్కడ ఉన్నారో తెలియదు అని చెప్పని మొట్టమొదట మరియకు కనబడినటువంటి ప్రభు మరి లూకాసు వార్తలోనే మనము చదువుకున్నాం కదా. మనము చదువుకునేటువంటి ఆ యొక్క వాక్య భాగంలో మనం చూస్తే మొదటి వచనములో ఆదివారంలో తెల్లవారుచుండగా ఆ స్త్రీలు తాము సిద్ధపరిచిన సుగంధ ద్రవ్యములను తీసుకొని సమాధి యొద్దకు వచ్చారు. వచ్చినటువంటి వారు లోపలికి వెళ్ళి రాయి దొరలింపబడి ఉండుట చూచి మరి లోపలికి వెళ్ళింది, కానీ ప్రభువైన యేసు దేహము వారికి కనబడలేదు. మరి చూడండి, ప్రభువు యొక్క దేహం అంట వారికి కనబడలేదు కనుక యేసు ప్రభు దేహము ఏమైందో, ఆయన ఏమయ్యారో, ఆయనను ఎవరు తీసుకొని వెళ్ళారు అని చెప్పని ఆమె భయపడుతూ మరి ఉన్నది. భయపడుతూ కంగారు పడుతూ ఏమైపోయాడో ప్రభు, నన్ను రక్షించిన ప్రభు, నా యొక్క పరిస్థితిని మార్చినటువంటి ప్రభు, మరి ఆయన శరీరధారిగా ఉన్న దినాలలో మమ్మల్ని అందరినీ కూడా మార్చినటువంటి ప్రభువు ఇప్పుడు ఆ యొక్క సమాధిని ఖాళీ చేసి ఆయన ఎక్కడికి వెళ్ళారో, ఎలా వెళ్ళారో, ఎక్కడ ఉన్నారో అని చెప్పని ఆమె మరి ఆలోచించుకుంటూ కంగారు పడుతూ ఉన్నటువంటి సమయంలో మరి ఆమెకు వినబడినటువంటి మాట ఏంటి అని అంటే, సజీవుడైనటువంటి వాణిని మీరెందుకు మృతులలో వెదకుచున్నారు, ఆయన లేడు, ఆయన లేచి ఉన్నాడు అని చెప్పని చెప్తూ ఉన్నప్పుడు ఇలాగ ఆయన మాట్లాడుకుంటూ వచ్చినప్పుడు అప్పుడు అంటండి ఈయన లేస్తాను అని చెప్పినటువంటి మాట ఎవరు జ్ఞాపకం చేసుకున్నారంట అని అంటే 9వ వచనంలో మనము చూసినట్టయితే 8వ వచనంలో చూడండి చివరి మాట, అప్పుడు వారు ఆయన మాటలు జ్ఞాపకం చేసుకొని సమాధి యొద్ద నుండి తిరిగి వెళ్ళి ఈ సంగతులన్నీ 11 శిష్యులకు తక్కిన వారికి తెలియచేసిరి. చూడండి, ఈ స్త్రీలైనటువంటి వారు మొదట చూసిన మరియా మరి ఆమెతో పాటు వచ్చినటువంటి స్త్రీలు మరి సమాధిలోనికి వెళ్ళి చూచారు. లోపలికి వెళ్ళినప్పుడు ఏమీ లేదు కనుక ఆయన లేస్తానన్న మాట వారికి గుర్తు వచ్చినటువంటి వారు ఏం చేశారంటే వెంటనే మరి జ్ఞాపకం వచ్చింది. జ్ఞాపకంలో రాగానే వాళ్ళు పరిగెత్తుకుంటూ వెళ్ళిపోయారు. వెళ్ళినటువంటి వారు ప్రభువు యొక్క శిష్యులకు ప్రభువు చెప్పిన మాటను జ్ఞాపకము చేసి ఆయన లేడు, లేచాడు సమాధిలో నుండి అని చెప్పానంట. చెప్పినప్పుడు వీరి మాటలు శిష్యులైనటువంటి వారికి కూడా ఎలా కనబడినాయి అంటే వెర్రి మాటలుగా కనబడినాయి అంట. వారంట మాటలు నమ్మలేదంట. నమ్మలేక ఆ మాట నమ్మనందు వలన పేతురు చేసిన పని ఏంటంటే గబగబా లేచంట సమాధి దగ్గరకు పరిగెత్తుకొని వెళ్ళి వంగి చూసినప్పుడు నారబట్ట ఒక్కటే కనబడిందంట. మరి చూడండి, ఇలా యేసు ప్రభువారు తాను చెప్పినట్టుగానే ముందుగా లేచారు. అంటే చూడండి, యేసు ప్రభువారు చనిపోయే ముందు అంటే మరి ఆదివారం మొట్టమొదటి నాడు జయోత్సాహముతో యెరూషలేములో ప్రవేశించారు. మరలా ఆ యొక్క పట్టణంలో నుండి సమాధి చేయబడి మరి పునరుద్ధారణై తిరిగి బ్రతికిన తరువాత మరలా ఆయన ఆ యొక్క దినం అంటే అని ఇక్కడ వ్రాయబడింది కదండి, చనిపోయి తిరిగి లేచినటువంటి ఆ పునరుద్ధానపు ఆదివారము దినముననే 13వ వచనములో చూసినట్టయితే
ఇదిగో ఆగిన మంది వారిలో ఇద్దరు యెరూషలేమునకు ఆమడ దూరంలో ఉన్న ఎమ్మాయి అని ఒక గ్రామమునకు వెళ్ళుచు ఈ సంగతులను గురించి ఒకరితో ఒకరు సంభాషించుకుంటూ ఉండగా. మరి చూడండి, యేసుక్రీస్తు ప్రభువారి యొక్క శిష్యులైనటువంటి వారు ఈ మాటలను చూస్తూ వింటూ, అంటే చెప్పారు కదా, స్త్రీలు వచ్చి చెప్పారు, చూచారు ఆయన సమాధిలో లేడు కనుక లేనటువంటి ప్రభువులంట వారు వెళ్ళి చూసి చాలా ఈ విషయం వారికి ఎలా ఉంది అంటే చాలా విచిత్రంగా ఉందన్నమాట అండి. ఎందుకు విచిత్రం అని అంటే సమాధిలో ఉన్నటువంటి ప్రభువు లేరు, మరి వెతికిన వారికి కనబడలేదు కనుక వారికి ఎలా ఉందంటే విచిత్రంగా ఉంది. మరి లేచినటువంటి ఆయన ఏమవ్వాలి, వారికి కనబడాలి కదా, అలా కనబడలేదు. కనబడనందువలన వారికి ఆశ్చర్యం అనిపించి ఆ యొక్క ఆశ్చర్యంతో వారు చేసినటువంటి మరి పని ఏంటంటే ఈ మాటలనంట చెప్పుకుంటూ ఆ యెరూషలేము పట్టణంలో నుండి ఎమ్మాయి అనేటటువంటి ఒక గ్రామము ప్రక్కనే ఉంది. ఆ గ్రామంలోనికి వెళుతూ ప్రభువు చెప్పినట్టుగానే ఆయన లేచాడు, ఆయన సమాధిలో లేడు అని చెప్పుకుంటున్నారు. మరి చూడండి, అలా మాట్లాడుకుంటూ వెళుతూ ఉన్నప్పుడంట యేసుక్రీస్తు ప్రభువారు కూడా వారితో కూడా ఆయన నడుస్తూ వెళ్తున్నారంట. మరి యేసు ప్రభు కూడా నడుస్తూ వెళ్తుంటే మనమే ఉన్నామనుకోండి, ఎవరైనా ఇద్దరు మనుషులు కలిసి వెళుతూ ఉంటామనుకో, వెళ్ళేటప్పుడు మన నీడైనా పడవచ్చు, మన ప్రక్కన నుండి వెళ్ళే వారి నీడైనా మన ప్రక్కన పడిందనుకో, వెంటనే ఏం చేస్తామండి, మనం తిరిగి ప్రక్కకు చూస్తాం. మరి ప్రక్కన ఎవ్వరూ లేకపోతే ఏమనుకుంటాం, ఏమండి ఇద్దరు మనుషులు నడిచెళ్ళేటప్పుడు మూడో మనిషి వెళ్తున్న అలిగిరి కానీ మరి మనకు అది కనపడినప్పుడు కానీ మనం ఏమనుకుంటాం, ఎవరో ఉన్నట్టు అనుకుంటామా అనుకోమా, మన పక్కన ఎవరో ఉన్నట్టు ఉంటుంది, మనం నడుస్తూ ఉంటే ఎవరో ఉన్నట్టే ఉంటుంది. మరి కానీ మనకి ఎవరూ కనపడరు, మనం మాట్లాడుకుంటూ వెళుతూ ఉన్నా మనకి ఎలా ఉంటుందంటే భయంగా అనిపిస్తుంది అన్నమాట. మరి చూడండి, ఒకసారి కాదు, మా పెళ్ళైన కొత్తలో మరి ఆ సంవత్సరమే మా బావగారికి రెండో అబ్బాయి పుట్టాడండి. అబ్బాయి పోలవరం వెళ్ళాము, అయ్యగారు నేను పోలవరం వెళ్ళి మరి తిరిగి వచ్చేటప్పుడు మరి ఆ పోలవరం రూట్లో గాడాలో కోటాలో ఏదో ఊరు ఉంటుందండి. మరి అక్కడ పట్టిసేవకి వెళ్తానికో దేనికో అక్కడ లాంచీలకి రేవు ఉంటుంది అన్నమాట ఒకటి. మరి ఆ ఊరు కూడా నాకు గుర్తులేదు కానీ ఆ వెళ్ళే అక్కడికి వచ్చిన తర్వాత అక్కడ ఒక చెట్టు ఉంటుంది, అదే బస్ స్టాప్ అన్నమాట. మరి అయితే అక్కడ వరకు వచ్చాము, వచ్చిన చీకటి పడిపోయింది. చీకటి పడితే వెళ్ళాము, చూసాము, కాసేపు ఉన్నాము, తిరిగి వచ్చేసేటప్పుడు మరి వాళ్ళు చెప్పారు ఫలానా చోటుకి వెళ్ళేటప్పుడు జాగ్రత్త అని అయ్యగారికి చెప్పారంట, నాకు తెలియదు. మరి వెనకాల బండి మీద కూర్చుంటే ఆయన మాట్లాడుకుంటూ అక్కడ ఆగాము. అక్కడ ఆగి మరి కొబ్బరి నీళ్ళు కావాలంటే డిసెంబర్ నెల మరి తాగి ఇద్దరం కలిసి బయలుదేరి వచ్చేటప్పుడు అక్కడ నుంచి బండి కొంచెం ముందుకు వచ్చేసరికి అంటే మన చర్చి దగ్గర నుంచి ఆ కప్పల వారి వీధి ఎక్కడ వెళ్ళేసరికి నాకు మా బండి మీద నాతో పాటు ఇంకొక ఆమె ఎవరో కూర్చున్నట్టు కనపడుతుంది, నాకు ఎవరో నా వెనకాల ఉన్నట్టు కనపడుతుంది, కానీ ఎవరో లేదు. ఇలా చూసుకుంటున్నా నాకు ఎవరో చదవటం లేదు. సరే నేను చెప్పాను, ఆ ముందుకు చూస్తున్నాను, అయ్యగారు ఎవరైనా ఉన్నారా, ఎవరైనా కనబడుతున్నారా అంటున్నారు. ఎవరు లేదు కానీ ఏదో ఉన్నట్టు అనిపిస్తుందని చెప్పని నేను అలాగే చూస్తున్నాను. అలా చూస్తూ ఉంటే మరి నాకు ఎవరో కనపడట్లేదు, వెనక తిరిగి ఎలా చూసినా నాకు ఎవరు లేదు. సరేనా అని చెప్పని కొంచెం దూరం వచ్చిన తర్వాత ఆయన సార్ బండి ఆపడంటే బండి ఆపారు. బండి దిగి చుట్టూ ఎవరు లేదు, దూరంగా కూడా నాకు ఎవరో కనపడట్లేదు. సరేనా అని చెప్పని ఎవరో ఏదో ఆలోచన అలా వచ్చి ఉంటుంది అనుకుని వచ్చేప్పుడు అయ్యగారికి అక్కడ నుంచి మాటలు పెంచి మాట్లాడించుకుంటా తీసుకొస్తున్నారు, కానీ నా మనసులో మాత్రం నా వెనకాల ఎవరో ఉన్నారు అనేటటువంటిది ఉంది. సరే అనుకున్నాను, కొంచెం దూరం వచ్చేసరికి నాకు ఐడియా వచ్చింది అన్నమాట అండి. అది ఏ దెయ్యం అయి ఉంటుందేమో, ఆ దెయ్యం అయి ఉంటుంది, అలా వస్తున్నట్టుందో బండి వెనకాల పడానా అని అనుకుని నేను అన్నాను. మరి కొవ్వూరు బ్రిడ్జి దగ్గర ఫ్యాక్టరీ ఉంటుంది కదండి, అక్కడ వరకు వచ్చాం. అక్కడికి వచ్చాక అక్కడ బండి ఆపారు. బండి ఆపితే అన్నాను, అండి మొత్తానికి ఏదో దెయ్యం అనుకుంటా మన వెనకాల పడి వచ్చింది అన్నాను. అంటేనే అప్పుడు దెయ్యమే వచ్చిందని నీకేమో తెలుసు అంటే నేను వచ్చింది దెయ్యమే అనుకుంటున్నాను, ఎందుకంటే మరి మనిషి ఎవరో కనపడలేదు కదా, కానీ మనిషి మాత్రం ఉంది.
కనుక అది దెయ్యమై ఉంటుంది అని అంటే నిజమే, అక్కడ దెయ్యాలు ఉంటాయి అంట, అదే చెప్పారు వాళ్ళు. ఇంటి వచ్చే వాళ్ళు ఎవరికైనా సరే అలా కనబడుతూ ఉంటాయి అని చెప్పి అన్నారు అన్నారు. మరి అయితే దెయ్యం అంటే భయం లేదు కనుక మరి చక్కగా అలా రాగలిగాం. అదే భయం ఉందనుకోండి రాగలమా? వెనకాల కూర్చున్నా కానీ రాలేమన్నమాట. అంటే ఎందుకు చెప్పారంటే వెనకాల ఎవరన్నా ఉంటే మనకి ఎలా ఉంటుంది? అది ఆ బ్రిడ్జ్ వరకే వచ్చిందండి, బ్రిడ్జ్ దగ్గర నుంచి మళ్ళీ వెనక్కి వెళ్ళిపోయింది, అది కూడా కనబడింది. అక్కడ వరకే వచ్చింది, అక్కడ నుంచి వెనక తిరిగి వెళ్ళిపోయింది అనమాట. మరి చూడండి, అంటే మరి ఇక్కడ ఈ అమ్మాయి మార్గంలో వెళ్ళేటటువంటి శిష్యులకు కూడా యేసుక్రీస్తు ప్రభువు వెళ్ళేది ఇద్దరే. యేసు ప్రభు మరి చనిపోయి తిరిగి లేచి ఆయన నడిచి వెళుతున్నారు కనుక ఆ మనుషులైనటువంటి వారు చెప్పుకుంటున్నారు అనమాట. ఇలా లేచాడు, లేచినటువంటి ప్రభు మరి ఆయన ఎక్కడికి వెళ్ళారు, ఎలా ఉన్నారు అనేటటువంటిది ఇలా చెప్పుకుంటూ వెళ్తూ ఉంటే యేసుక్రీస్తు ప్రభువు తాను లేచిన తరువాత మరి మొట్టమొదటిగా గలిలయ మనుషులైనటువంటి వారికి కనబడతానన్నారు కదా, గలిలయలోకి వెళతానన్నారు కదా అని చెప్పని మరి వాళ్ళు అనుకుంటూ వెళుతూ ఉంటే ఆ మాటలు మరి చెప్తూ ఉంటే యేసు ప్రభువు కూడా అంట మూడవ వ్యక్తిగా వారితో కలిసి సంభాషించుకుంటూ వెళ్ళారంట. మరి చూడండి, వారి కన్నులు మూయబడి ఉన్నవి అని ఉంది కదా ఇక్కడ. మరి ఈ కన్నులు మూయబడి ఉండుట మరి యేసు ప్రభువు వారితో కలిసి నడిచి మాట్లాడుతూ ఉన్నా కూడా వారికి ప్రభువు అని తెలియలేదు. అలాగే కొన్నిసార్లు మనం కూడా కష్టాలు బాధలు వచ్చినప్పుడు ప్రభువు మనతో మాట్లాడుతూ ఉన్నా కానీ మనకి ఏమవుతుంది? ఏమో కొన్ని మాటలు మరుగు చేయబడినట్టుగా వింటాము కానీ మనకి గుర్తుండవు అన్నమాట అండి. మరి ఏదో అనిపిస్తూ ఉంటుంది. ప్రభువు కనబడి వారితో మాట్లాడుతూ ఉంటే వారు ప్రభువుతో అంటున్నారు, నువ్వు అక్కడే ఈ విషయాలు తెలుసుకోలేదా, నువ్వు అక్కడికే తెలియలేదా? మొత్తము యెరూషలేము పరిసర ప్రాంతాలలో ఉన్నటువంటి ప్రజలందరికీ తెలిసింది యేసు ప్రభువును కూర్చున్నటువంటి యొక్క వింత, కానీ నీకే తెలియలేదా అని చెప్పని వాళ్ళు అంటూ నడుస్తూ ఉన్నారు. మరి ఇలా చెప్తూ ఉంటే యేసుక్రీస్తు ప్రభువారు మరి చూడండి వారిలో మరి ఇక్కడ మన 18వ వచనంలో చూస్తే నడిచి వెళ్ళేటటువంటి వారిలో ఒకరి పేరు ఇక్కడ మనకు కనబడుతూ ఉంది. చూడండి, ఆ ఇద్దరిలో మరి మీరు నడుచుతూ ఒకరితో ఒకరు చెప్పుకొచ్చున్న ఈ మాటలేమని అడుగగా వారు దుఃఖముఖులై నిలిచిరి. వారిలో క్లెయోప అనువాడు యెరూషలేములో బస చేయుచుండి ఈ దినములలో అక్కడ జరిగిన సంగతులు నీ ఒక్కడనే ఎరుగవా అని ఆయనను అడిగాను. చూడండి, ఇద్దరు మనుషులు నడిచి వెళుతూ ఉంటే ఇద్దరిలో ఒకరి పేరేంటండి? క్లెయోప అంట. అతను అంటున్నాడంట, నువ్వు ఎక్కడ ఉంటున్నావు? యెరూషలేములోనే ఉంటున్నావు కదా. ఈ యెరూషలేములో ఉండే నువ్వు యెరూషలేములో జరిగిన ఈ సంగతిని తెలుసుకోలేకపోయావా? ఈ విషయం నీకు తెలియలేదా అని చెప్పానంట. అంటూ ఉంటే ఏ మాటలు ఎవరి గురించిన సంభాషణ మీరు సంభాషించుకుంటున్నారంటే ఇంకెవరి గురించి మేము మాట్లాడుకుంటాము. మేము మాట్లాడుకునేటటువంటి వింతలు కానీ విశేషాలు కానీ ఉన్నాయి అంటే అది కేవలం ఒక యేసుక్రీస్తు ప్రభువుని గురించే నా మాటలే అని చెప్పని వారు అంటూ అతను చెప్తూ ఉన్న మాట చూడండి, నజరేయుడైన యేసును గూర్చిన సంగతులు. ఎందుకంటే ఆయన సమాజంలో ప్రజల మధ్య వాక్యము చెప్పుటలోను క్రియలలోను అంటే పని చేయటలోను మాటలు వాక్యము దేవుని యొక్క మాటలు చెప్పడంలోను చెప్పిన మాటలను ఆచరించడంలోనూ కూడా గొప్ప శక్తి కలిగినటువంటి ఒక ప్రవక్త అయి ఉన్నాడు కనుక మరి చెప్పిన మాట మరి నెరవేర్చేటటువంటి శక్తి ఆయనలో ఉన్నది కనుక ఆయన తిరిగి వృద్ధి జైనిగా లేచినట్టుగా ఆ లేచినటువంటి ప్రభువును వచ్చిన మాటలు మేము చెప్పుకుంటూ ఉన్నాము అని చెప్పుకుంటూ మరి తెల్లవారుజామున స్త్రీలు వెళ్ళారు. ఆ స్త్రీలు అయినటువంటి వారి సమాధి దగ్గరికి వెళ్ళినప్పుడు వారికి యేసు దేహము కనబడలేదు, కానీ
ఆ యేసు ప్రభు దేహము ఉండేటటువంటి స్థలములో 2 దేవదూతలు ఉన్నారంట. దేవదూతలుండి మరి ఆయన ఇక్కడ లేడు, ఆయన బ్రతికాడు అని చెప్పినటువంటి మాట మరి మాకు విస్మయాన్ని అంటే ఆశ్చర్యాన్ని కలిగించింది అని చెప్పినప్పుడు ప్రభు అన్న మాట చూడండి, అవివేకులైనటువంటి వారులారా అని చెప్పని. మందమతి అని అంటే మరి చూడండి, మందమతులని ఎవరినంటారు? మందమతి అని ఎవరినంటారు? జ్ఞాపక శక్తి లేని వారిని మందమతులు అంటారు. అంటే జ్ఞాపక శక్తి లేని వారంటే ఎన్నిసార్లు మనం ఒక మాట చెప్పిన వారికి ఏముండదండి? జ్ఞాపకం ఉండదు అన్నమాట, గుర్తుండదు. అలా గుర్తు ఉండనటువంటి వారిని మందమతులు అంటారనమాట. మరి తెలివి తక్కువ వాళ్ళని అనకూడదు, తెలివి తక్కువ వాళ్ళు కాదు, మందమతులు అంటే జ్ఞాపకం ఉండదు. ఎన్ని మాటలైనా వింటారు, వినిన మాటలు ఏం చేస్తారంటే వదిలేస్తారు అన్నమాట. అందువలన వాళ్ళని మరి అలా చెప్పి మరి అన్ని మాటలు చెప్పినా కూడా మరి వారు గుర్తుపట్టలేకుండా వారి కన్నులు మూయబడి ఉన్నట్టుగా కనబడుతుంది. ఎప్పుడు మరి వారి కన్నులు తెరవబడింది అంటే ఇంకా వారి యొక్క గ్రామం వచ్చేసిన తరువాత మరి ఆ గ్రామంలోనికి ప్రవేశించిన తరువాత యేసుక్రీస్తు ప్రభువారు ఒక రొట్టె పట్టుకొని రొట్టెను అడిగి దానిని మరి చేతులెత్తి కన్నులెత్తి స్తుతులు చెల్లించి తండ్రికి ఆ రొట్టెను వారికి ఇచ్చినప్పుడు మాత్రమే వారి యొక్క మనోనేత్రములకు ఉండినటువంటి మరి ఆ యొక్క గుడ్డితనము పోయి యేసు ప్రభువే మనతో నడిచి వచ్చినటువంటి వ్యక్తి అని వారు గుర్తుపట్టినట్టుగా ఇక్కడ చూస్తూ ఉన్నాం. అయితే యేసు ప్రభు అంటే ఒక మాట ఏంటంటే వారు ప్రభువుతో మాట్లాడుతూ ఉన్నంతసేపు కూడా వారి హృదయం ఎలా ఉందంట? ఏమండి, వారి హృదయం ఎలా ఉందంట? మండుతూ ఉందంట. అంటే మండుతూ ఉండటం అంటే ఏమండి, యేసు ప్రభు చెప్పిన ప్రతి మాట వారికి గుర్తు వస్తూ ఉంది. గుర్తు వచ్చినప్పుడు నిజమే ఈ మాటలన్నీ మనకు చెప్పాడు కదా, మనకు చెప్పబడినటువంటి మాటలు మనలో ఎలాగునా మర్చిపోయాం, మనకు ఎందుకు గుర్తులేవని చెప్పని ఒక విధమైనటువంటి బాధలు వారు అనుభవించినట్టుగా మరి ఇక్కడ మనం చూడగలుగుతూ ఉన్నాం. అయితే మరి చూడండి, యేసుక్రీస్తు ప్రభువారు మరి ఈ శిష్యులైనటువంటి వారికైతే ఎమ్మాయి మార్గంలో ఉన్నటువంటి ఈ శిష్యులకైతే కళ్ళు అంటే కళ్ళకు ప్రభువు తనను తాను మొట్టమొదట ప్రత్యక్షపరుచుకొనలేదు. కానీ యేసు ప్రభు ఎవరికి తనను తాను ప్రత్యక్షపరుచుకున్నారు అని అంటే యోహాను సువార్త 20వ అధ్యాయము 13వ వచనం చూడండి. వారు అమ్మ ఎందుకు ఏడ్చుచున్నావని ఆమె అడగగా ఆమె నా ప్రభువును ఎవరో ఎత్తుకొని పోయేది, ఆయనను ఎక్కడ ఉంచారో నాకు తెలియలేదని చెప్పాను. చూడండి, యేసు ప్రభు సమాధిలో ఆయన లేడు కనుక లేనటువంటి ప్రభువును గురించంట మరియ ఏం చేస్తూ ఉన్నది? మగ్దలేని మరియ ఏడుస్తుందంట. ఎక్కడ కూర్చుని ఏడుస్తూ ఉందంటే ఆమె సమాధి దగ్గర నిలవబడి మరి చూడండి ఇక్కడ 11వ వచనంలో ఉన్న మాట, అయితే మరియ సమాధి బయట నిలిచి ఏడ్చుచుండెను. మరి చూడండి, ఏడుస్తూ ఉన్నటువంటి మరియ కంట మరి ఒక మాట వినబడింది. ఆమెకు వినబడినటువంటి మాట ఏంటంటే, అమ్మ నువ్వు ఎందుకు ఏడుస్తూ ఉన్నావు అని చెప్పని ఒక మాట వినబడిందంట. నువ్వు ఎందుకు ఏడుస్తున్నావు అని అనగానే ఆమె చెప్పిన మాట, నా ప్రభువును ఎవరో ఎత్తుకొని వెళ్ళారు, నా ప్రభువుని ఎవరో తీసుకెళ్ళిపోయారు, ఆయనని ఎక్కడ ఉంచారో నాకు తెలియదు అని చెప్పని ఆమె అంతకంటండి. అలా అంటూ ఉన్నది. కానీ ఆమె యేసు ప్రభు దగ్గర నిలిచి ఉండుట చూసిందంట, కానీ ఆయన యేసు అని ఆమె గుర్తుపట్టలేదంట. చూడండి, మరి ప్రభువు ఆమె ప్రక్కనే నిలబడ్డారు, ఆమెతోనే మాట్లాడుతున్నారు, ఆమె చెంతనే ఉన్నారు, కానీ ఆమె ఏం చేయలేదు? గుర్తుపట్టలేకపోయింది. మరి గుర్తుపట్టలేక బాధ ఎలా ఉందంటే ప్రభువును గుర్తుపట్టలేనంత అటువంటి బాధను ఆమె అనుభవిస్తూ ఉన్నట్టుగా మనకు కనబడుతుంది. మరి ఈ బాధపడేటటువంటి ఈ స్త్రీ చేసిన పని మరి మనం చూస్తే ఎక్కడ ఉంచారో తెలియదు. తెలిస్తే ఏం చేస్తుందామే?
ఏమండి తెలిస్తే ఏం చేస్తుంది? నేను ఆయనను ఎత్తుకొని పోవుదును, నేనే తీసుకెళ్ళిపోతాను ఆయన్ని. ఆయన ఎక్కడ ఉన్నారో తెలిస్తే ఆయనని ఎక్కడ విడిచిపెట్టను, ఆయనను విడిచిపెట్టను. కానీ ఆయనను ఏం చేస్తాను? నేనే తీసుకెళ్ళిపోతాను, నా దగ్గరే ఉంచుకుంటాను. ఎందుకంటే మరి యోహాను సువార్తలో అందరూ కూడా హేళనగా వచ్చి అందరూ కూడా ఆమెను కొట్ట చూచినప్పుడు కూడా అదే మాటతో అదే స్వరముతో పిలిచిన దేవుడు, అమ్మా అని పిలిచిన దేవుడే ఇక్కడ కూడా అమ్మా అనే పిలిచారు. కనుక ఆ యొక్క పిలిచినటువంటి దేవుని యొక్క మాట ఆమెకు మాట గుర్తు రాలేదు, కానీ కనబడితే మాత్రం ఆయన నేను తీసుకెళ్ళిపోతాను అని చెప్పని అన్నప్పుడు మరి చూడండి యేసు ప్రభువారే అన్నారంట, ఎందుకు ఏడుస్తున్నావు, ఎవరిని వెదకుచున్నావు, ఎవరిని వెదకుచున్నావు అని అడిగితే మరి చూడండి నువ్వు ఏడ్చేదానికి కారణం ఏంటి? కారణం లేకుండా ఏడుపు వస్తుందా అండి? ఏమన్నా వస్తుందా? కారణం లేకుండా ఎవ్వరికి ఏడుపు రాదు, కారణం ఉంటేనే తప్ప. మరి ఇక్కడ ఈమె ఏడవడానికి కారణం ఏంటి అని అంటే యేసు ప్రభు ఆమెకు కనబడకపోవటే కారణం. తన ప్రాణప్రియుడు, తన రక్షకుడు, తన యొక్క సర్వస్వము అంటే తన యొక్క మరి ఈనాటి ఈ జీవితానికి కారణమైనటువంటి ఇంత ఉన్నతమైనటువంటి స్థితిలో ఆమె ఘనపరచబడుటకు కారణమైనటువంటి యేసు ప్రభువు మరి ఆమె దగ్గర లేకపోతే ఆమెకు ఉన్నటువంటి మరి చింత, బాధ, వేదన కనుక ఆమె ఏడుస్తూ ఉంటే నువ్వు ఎందుకు ఏడుస్తున్నావు? ఏడుస్తున్నావే కానీ ఆమె కళ్ళు మాత్రం ఏం చేస్తున్నాయి అంటే వెలుగుతూ ఉన్నాయంట. ఆ కళ్ళు వెలుగుతూ ఉన్నాయి. ఎవరిని వెలుగుతూ ఉన్నాయి అంటే నా ప్రాణప్రియుని నేను వెదకటిని అని అంటుందండి. పరమగీతము 3వ అధ్యాయంలో మనం చూస్తే చూడండి, నా ప్రాణప్రియుడు ఎక్కడ ఉన్నాడో, నా ప్రాణప్రియుడు ఎటు వెళ్ళిపోయాడో, నా ప్రాణప్రియుని ఎవరు తీసుకుని వెళ్ళిపోయారో నాకు కనబడలేదు కనుక నేను నా ప్రియుని కొరకు వెతుక్కుంటూ ఉన్నాను అని చెప్పని ఆమె అనినప్పుడు యేసు ప్రభువారు చూడండి అలా అడగగానే ప్రభువును చూసినటువంటి ఆమె మరి తోటమాలు అనుకుందంట. అనుకుని ఆయనను నువ్వు ఈ తోటలోనే ఉంటావు. ఏ తోటలో? చూడండి 19వ అధ్యాయము 41వ వచనం చూడండి. 41వ ఆయనను శిలువ వేసిన స్థలంలో ఒక తోట ఉండేది. ఆ తోటలో ఎవరినో ఎప్పుడునో ఉంచబడని చూడండి. ఇక్కడ మరి ఉన్నటువంటి మాట ఏంటంటే ఆ యొక్క ప్రభువు సమాధి ఉంచబడినటువంటి స్థలంలో అంటే శిలువ వేయబడినటువంటి స్థలంలో ఏమున్నదంటండి? ఒక తోట ఉందంట. ఆ తోటలో మరి ఎవరు కూడా ఎప్పుడు ఉంచబడిన ఒక సమాధి ఉంది. మరి 38వ వచనంలో మనం చూస్తే యూదులైనటువంటి వారికి భయపడి రహస్యముగా యేసు ప్రభువును తన రక్షకుడిగా అంగీకరించినటువంటి ప్రభువు యొక్క అంతరంగ శిష్యుడైన అరిమతయ్య యోసేపు అనేటటువంటి అతను వచ్చి ప్రభువు దేహాన్ని తీసుకొని వెళ్ళాడంట. చూడండి, అంతరంగ విశ్వాసి బహిరంగ విశ్వాసిగా మార్చబడుటకు ప్రభువు యొక్క దేహము కారణమైందనమాట అండి. మరి అంతవరకు అంతరంగ విశ్వాసిగా ఉండినటువంటి అతను ఇప్పుడు మరి బహిరంగ విశ్వాసిగా మారాడు. ఎప్పుడు మారాడంటే ప్రభు యొక్క మరణాన్ని చూచి, ప్రభు యొక్క శ్రమను చూచి, నా కొరకే బాధపడతా ఉంటే నేను ఇంకా ప్రభువు నాకు తెలియదు అన్నట్టు, ప్రభువును గురించిన విషయాలు నాకు తెలియదు అన్నట్టు, ఆయన చేసినటువంటి గొప్ప పనులు చూడనటువంటి వారి వలె నేను ఇంకా ఎలా ఉంటే నా యొక్క విశ్వాస జీవితము మరి అనవసరం అనుకున్నాడు, వృధా అనుకున్నాడు. కనుక ఇప్పుడైనా మరి యూదులకు భయపడకుండా ప్రభు దేహాన్ని నాకివ్వండి అని చెప్పని ఆయన మరి ప్రభు యొక్క దేహాన్ని తను తీసుకొని వెళ్ళినట్టుగా మరి మనకు కనబడుతూ ఉంది. మరి చూడండి, అలా తీసుకొని వెళ్ళి తన యొక్క సమాధిలో, తన కొరకు తొలగించుకున్న సమాధిలో ఉంచాడు. అంటే మనము సమాధి అంటే శ్రమలు అని చెప్పుకుంటాం కదా. ఈ శ్రమల వంటి మరి సమాధి వంటి శ్రమలలో ఉండినటువంటి అతను ప్రభు యొక్క దేహాన్ని తీసుకుని వెళ్ళగానే అతని యొక్క శ్రమలన్నీ కూడా
మరి పోయినందువలన అతను బహిరంగంగా వచ్చాడు అని మనకు అర్థమవుతూ ఉంది కనుక ఆ యొక్క మరి గెత్సెమనే తోటను కాసేటటువంటి మరి ఆ తోటమాలి అనుకుని ప్రభువుని అడుగుతూ ఉందన్నమాట అండి. ఏమనంటే, సరే ఈ తోటలో ఉండేటటువంటి వ్యక్తివి నువ్వు, ఈ తోటకు కాపలా ఉండేవాడివి నువ్వు, ఈ తోటలో ఉన్నటువంటి వృక్షములకు నీరు పెట్టి ఈ వృక్షముల యొక్క మంచి చెడును చూచేటటువంటి బాగోగులు చూచేవాడివి నువ్వు కనుక నువ్వు ప్రభువును చూసి ఎత్తుకొని వెళితే నువ్వైనా ఎక్కడ ఉన్నాడో ఎక్కడ పెట్టావో చెప్తే నాకు చెప్పు, ఈ తోటలో ఉన్న ప్రభువును నేను ఆయన తీసుకొని వెళ్తాను అని చెప్పినప్పుడు ప్రభువు చెప్పిన మాట ఏంటంటే, మరి చూడండి, యేసు ఆమెను చూసి మరియా అని పిలిచాను. చూడండి, ఇక్కడ కూడా ప్రభు యొక్క పిలుపు వినబడుతూ ఉంది. ఈ మరియా అని పిలవగానేనంట మరి చూడండి వెంటనే ఆమె యొక్క చెవులకు ప్రభువు యొక్క మాట అని అర్థమైందండి. ఇది ప్రభువు మాట అని చెప్పని చెవులకు వినబడాలంటే ముందేమవ్వాలంటే మెదడులోనికి ఆ మాట వెళ్ళాలంటే మనము గ్రహించుకోవాలన్నమాట. మరి మెదడు ద్వారానే కదా మనకు ప్రతి మాట కూడా అర్థమయ్యేది, మాట్లాడేది. మరి కనుక వెంటనే ఆమెకు మరి చాలామంది అంటారు మైండ్కి మైండ్ ఆబ్సెంట్, అంతవరకు ఆబ్సెంట్లో ఉన్నటువంటి మరియ యొక్క మైండ్ ఏమైపోయింది, ప్రెజెంట్లోకి వచ్చేసింది అన్నమాట అండి. ఈ స్వరము నా ప్రభువుది కనుక ప్రభు అని వెంటనే ఆమె ఆలోచించలేదండి. ఇంకా ఎప్పుడైతే ప్రభువు స్వరాన్ని ఆమె వినదో ఆ స్వరాన్ని వినిన ఆమె ఇంకా ఆలోచించలేదు, తోటమాలి అనుకోలేదు, శిష్యులు అనుకోలేదు, కానీ వెంటనే పిలిచింది మరియా అనగానే బోధకుడా అని పిలిచిందంట. చూడండి, బోధకుడా అని పిలవగానే మరి యేసుక్రీస్తు ప్రభువు చెప్పిన మాట, నేను ఎక్కడికి వెళ్ళలేదు, నేను తర్వాత లేచిన తర్వాత ఎక్కడికి వెళ్తానని చెప్పాడు ఆయన, తండ్రి దగ్గరకు వెళ్ళాలి కనుక నువ్వు నన్ను ముట్టుకోవద్దు. ఎందుకు ముట్టుకోవద్దు అని అంటే, ఎంతవరకు నేనున్నది మనుష్య శరీరంతో ఉన్నాను, మానవ దేహంతో ఉన్నాను, మీ వంటి ఒక మనిషి వలె మీ మధ్యన నేను సంచరించారు. కానీ ఇప్పుడు ఆ మనం ఇందాక పాడుకున్నాం, లౌకిక దేహము విడిచిపెట్టి ఆయన మరణమునకు విజయం ఏది అనే పాటలో మనం 2వ చరణం పాడాం. చూడండి, ఈ లౌకిక దేహాన్ని లోకములో తండ్రి ఇచ్చినటువంటి ఆ యొక్క మానవ దాసుని స్వరూపాన్ని ఆయన విడిచిపెట్టాడు. ఇప్పుడు ఆయన పరమందున్నటువంటి మహిమ శరీరాన్ని ఆయన ధరించుకొని ఉన్నారు కనుక ఆ మహిమ శరీరమును ధరించుకునేటువంటి ప్రభువు చెప్తున్నారు, ఇప్పుడు నువ్వు మానవ శరీరంతో ఉన్నావు, పాప శరీరంతో ఉన్నావు కనుక పాప శరీరంతో ఉన్న నువ్వు పాప శరీర ఆకారంతో వచ్చినటువంటి నన్ను ఆ శరీరంతో ఉన్నంత వరకే ముట్టుకోవాలి, ఆ శరీరంతో ఉన్నంత వరకే. కానీ ఇప్పుడు ఆయన ఎవరండి, మహిమ దేహముతో ఉన్నారు కనుక ఇప్పుడు ఆమె ఏం చేయకూడదు, ఆయనను ముట్టుకోకూడదు, మాటే మాట్లాడుతుంది. అందుకే ఆయన చెప్పిన మాట, నేను ఇంకా తండ్రి దగ్గరికి వెళ్ళలేదు కనుక నువ్వు నన్ను ముట్టుకోవద్దు, కానీ మరి నా సహోదరులైనటువంటి వారికి చెప్పమని చెప్పినప్పుడు ఆమె చెప్పిన మాట, నేను ప్రభువును చూడండి 17వ వచనంలో, నేను ప్రభువును చూచితే అని యోహాను సువార్త 20:18 చూడండి, నేను ప్రభువును చూచాను అంది. చూడండి, అంటే మహిమ దేహముతో ఉన్నటువంటి ప్రభువును చూడగలిగేటటువంటి భాగ్యం కూడా ప్రభువు ఎవరికి ఇచ్చారు అని అంటే స్త్రీ అనబడినటువంటి క్రైస్తవ సంఘానికి దేవుడు ఇచ్చాడండి. ఆ యొక్క మరి మహిమ దేహముతో ఉన్నటువంటి ప్రభువును చూడాలి అంటే మనకేం కావాలి అంటే మనోనేత్రము తెరవబడాలి. మనకు మనోనేత్రము తెరవబడితేనే కానీ ఆ యొక్క దేహముతో మహిమ దేహముతో ఉన్నటువంటి ప్రభువును మనము చూడలేము కనుక మరి చూడలేనటువంటి ప్రభువును చూడాలి అని అంటే మరి మనము ఎక్కడ ఉండాలి అంటే మరి బైబిల్ మిషన్ వారమైనటువంటి మనకు ఆ యొక్క మహిమ రూపముతో తండ్రి యొక్క కుడిపార్శ్వమున ఆసీనులైనటువంటి ఆ యొక్క ప్రభువును చూడాలి అంటే మనకు ఉన్నటువంటి ఏకైక మార్గము దైవ
సన్నిధి. ఆ దైవ సన్నిధిలోనికి వెళితేనే ఆ యొక్క మహిమ దేహముతో ఉన్నటువంటి ప్రభువును మనము చూడగలము, ఆయనతో మాట్లాడగలము. కనుక అటువంటి మరి అంటే దైవ సన్నిధి సహవాసములో ఉన్నటువంటి స్త్రీగా ఇక్కడ మగ్దలేనే మరియ మనకు మొట్టమొదటగా ప్రభువు పునరుద్ధానులైన తర్వాత కనబడుతూ ఉందన్నమాట అండి. మరి శిష్యులు వచ్చారు, పేతురు గారు వచ్చారు, మరి పేతురు యోహానులు వచ్చారు. పేతురు పైనుండి చూస్తే యోహాను సమాధిలోనికి వెళ్ళి చూచాడు అన్నట్టుగా ఉంది చూడండి. మరి ఈయన చూచి యోహాను గారు సమాధిలోనికి వెళ్ళి చూచారు, మరి పేతురు గారు సమాధిలోకి వంగి చూచారు. మరియా తనతో మరి ప్రభు యొక్క మరి తోటలో నిలువబడి తనతో ప్రభువు మాట్లాడుట తోటమాలి వేషములో కనబడినటువంటి ప్రభువును ఆమె చూచింది. అంటే చూడండి, యేసుక్రీస్తు ప్రభువారు మహిమ దేహముతో ఉన్నారు కనుక ఆయనను చూసినటువంటి ఆమె అనుకుందనమాట. ఆ యొక్క దేహాన్ని చూచి తోటమాలి అనుకుని మరి ఇలాగనే యేసుక్రీస్తు ప్రభువారు మరి చూడండి, మనం గమనించినట్టయితే యేసు ప్రభువారికి మరణం మీద అధికారం ఉందండి. మరణము మీద అధికారం ఉన్నటువంటి ప్రభువు మరి చెప్తూ ఉన్నటువంటి మాట మనం చూడండి. ఈ పుస్తకం ఉంటే మీ దగ్గర 144వ పాట చూడండి ఒకసారి. 144వ పాటలో చూడండి. క్రీస్తే సర్వాధికారి, క్రీస్తే మోక్షాధికారి, క్రీస్తే మహోపకారి, క్రీస్తే ఆశీర్వాదకారి, క్రీస్తే సర్వాధికారి, క్రీస్తే మోక్షాధికారి. ఏడో చరణంలో చెప్పారు, ఈ నామమునకు మించు నామములేదటచు, యెహోవా తండ్రి యేసును హెచ్చించినాడు గనా. క్రీస్తే సర్వాధికారి, క్రీస్తే మోక్షాధికారి, క్రీస్తే మహోపకారి, క్రీస్తే ఆశీర్వాదకారి. మరి యేసు ప్రభు నామమును అంటారు. తండ్రి అయినటువంటి దేవుడు అంతగా హెచ్చించారు. అన్ని నామములకు పరిణామం అని ఫిలిప్పీ పత్రికలో మనం చూడగలం అనమాట అండి. మరి ఇలా యేసుక్రీస్తు ప్రభువారు తన యొక్క మరి మాటలను బట్టి ఆయన వచ్చినటువంటి పరిస్థితిని బట్టి మనం జ్ఞాపకం చేసుకుంటే అన్ని నామములకు పరిణామముగా 2వ అధ్యాయము 11వ వచనాన్ని మనం చూస్తే మరి అక్కడ ఉన్నటువంటి మాట, ప్రతి నాలుగు తండ్రి అయిన దేవుడి మహిమార్థమై యేసుక్రీస్తు ప్రభువాని ఒప్పుకొనినట్లును దేవుడు ఆయనను అధికముగా హెచ్చించి ప్రతి నామమునకు పరిణామమును ఆయనకు అనుగ్రహించెను. చూడండి, అన్ని నామములకు పరిణామమును ఆయనకు అనుగ్రహించారు కనుక ఆ ఉన్నత లోకంలో ఆయన ఉంటూ ఉన్నారు కనుక ఉన్నటువంటి ఆయనను మరి చూడాలి అన్నా, మాట్లాడాలి అన్నా, మరి ఆయనకు తండ్రి అయినటువంటి దేవునితో సమానమైనటువంటి రూపంలోని మనము మార్చబడాలి అన్నా మనకు మార్గం ఎవరు అంటే మనకు యేసు ప్రభువే మార్గము. మరి కనుక మరి మార్గమైనటువంటి ప్రభువును చూచింది మరియ. చూసినటువంటి ఆమె స్వరమును విన్నది. స్వరాన్ని విని చక్కగా ఆమె మరి ఆ యొక్క మాట పిలవగానే అమ్మ అనగానే మరి తర్వాత మరి మరియా అనగానే వెంటనే ప్రభు యొక్క స్వరాన్ని గుర్తుపట్టగలిగింది కనుక మరి ఆమె ప్రభువును గుర్తుపట్టి పిలవగలిగింది రబ్బూని అని. పిలిచిన వెంటనే ఆమె చూడండి ఆనందంతో వెళ్ళిపోయిందంట.
గ్రామంలోకి వెళ్ళిపోయి ఆమె ఏం చేసిందంటే అందరికీ కూడా ఆమె ప్రభువును, పునరుద్ధానుడైనటువంటి ప్రభువును నేను చూశాను అని అంది. చూసినటువంటి ఆమె మరి నీతిమంతురాలైంది, ధన్యురాలైంది, మరి పరిశుద్ధుల వరుసలో ఆమె కనబడుతూ ఉందన్నమాట. మరి అలాగే మనము ఎన్నో బాధలు ఉన్నాయండి, బాధ ఉంది, కష్టం ఉంది, ఇరుగు ఉంది, ఇబ్బంది ఉంది, ఎన్నెన్నో ఉన్నాయి అని చెప్పని ఆ బాధనే పట్టుకొని కూర్చున్నాం అనుకోండి, కూర్చుంటే ఆ బాధలో ఉన్నటువంటి మనము బయటికి రాగలమంటారా? నాడు బయటికి రాగలమా? బయటికి రాలేము. ఎందుకు రాలేమా అంటే ఆ బాధలలోనే మనం ఏమైపోతామంట? బలపడిపోతామంటండి. బాధలోనే బలపడిపోతే మరి మీకు నేను వచ్చింది దర్శన కాలం చెప్తాను. మరి బాధలోనే మనం బలపడిపోతే ఎలాగా? అందుకని మరి చూడండి, కొన్ని సార్లు మరి ఇక్కడ మృతుడై సజీవుడైనటువంటి ప్రభువు కనబడగానే మరియకి ఏమైందంటే ధైర్యం వచ్చింది. ప్రభువును ఎవరు ఎత్తుకొని వెళ్ళలేదు, ప్రభువు ఎక్కడికి వెళ్ళలేదు. ఆయన ఎక్కడున్నాడు? ఆయన ఎక్కడున్నాడండి? మరి మనతోనే ఉన్నారు, నాతోనే ఉన్నారు అనుకుంది మరి కదండి. మరి అలాగే అయ్యగారు మనకు చెప్పారు, ఆత్మరూపిగా ఉంటారు కనుక మరి చూడండి, ఆత్మరూపిగా ఉండేటటువంటి ప్రభువు ఆత్మరూపిగా మరి మరియకు కనబడి బలపరిచినట్టుగానే కనబడుతుంది. మరి కళ అన్నాను కదా, మరి కళ ఏంటి అని అనుకుంటారేమో. ఈ పరిశుద్ధ వారంలో అంటే 5 years అయిపోయిన తర్వాత ఒకరోజు మరి నిద్రలో ఒక పాము ఉందండి. ఆ పాము మరి మా గదిలోకి నేను అలా నిలబడి చూస్తున్నాను. మా గదిలోకి చాలా స్పీడ్గా వచ్చేసింది. అది గదిలోకి స్పీడ్గా వస్తూ దాని నోట్లో ఒక 2 కాయలు కనపడుతున్నాయి అన్నమాట. ఆ కాయలు తీసుకుని వచ్చేస్తే నేను వెంటనే దాని వెనకాల లోపలికి వచ్చి మరి గదిలోకి వెళ్ళింది. ఇది అయ్యగారు గదిలో ఉన్నారు, ఏమన్నా చేస్తుందేమో అని చెప్పని, అంటే గదిలోకి పాము వచ్చింది, మిమ్మల్ని ఏమైనా చేస్తుందేమో అని చెప్పని నేను అయ్యగారితో మాట్లాడుతుంటే మరి చూడండి, చేతికి మరి నడవలేనటువంటి వారికి హ్యాండ్ స్టిక్ ఉంటుంది కదా, అటువంటి స్టిక్ పట్టుకొని నడుచుకుంటూ మా నాన్నగారు వచ్చారండి. నేనేమో అయ్యగారితో మాట్లాడుతున్నాను. బుధవారం మొన్న అయ్యగారు గుంటూరు వెళ్ళిన రోజేనండి, కాకాని కోటానికి వెళ్ళిన రోజేనమాట. మరి కనబడి నాకు ఇలాగ కనబట్టుకుని ఆయన నడుస్తూ వచ్చారు. నడుస్తూ బెడ్రూమ్లోకి వస్తే నేనంటున్నాను, మామయ్య గారండి పాము వచ్చింది, మీ అబ్బాయిని ఏమన్నా చేస్తుందేమో అని చూస్తున్నాను, బయటికి రమ్మంటే రావట్లేదు అన్నాను. అంటే వెంటనే ఆయన అన్నారు, అమ్మ నేను ఎక్కడికి వెళ్ళలేదు, నేను ఇక్కడే ఉన్నాను, కీడు కానీ మీకు మరి దీనివల్ల మీకు హాని కానీ కీడు కానీ ఏమీ లేదు, నువ్వు భయపడక నేను ఇక్కడే ఉన్నాను అన్నారండి. మరి నేను ఇక్కడే ఉన్నాను అని అంటే మరి భయం అనిపిస్తుందా మనకి అనిపిస్తుంది అంటారా? ఏమండి మరి నాకు అనిపించలేదు. ఏమంటారా? నాకు ఎప్పుడు అలాంటి బాధ కనపడితే అప్పుడు ఖచ్చితంగా ఆయనే కనపడతారు. ఆయనంటే మా మామగారే కనపడతారు అనమాట. నేను ఎక్కడ వెళ్ళలేదు, ఇక్కడే ఉన్నానంటారు. అప్పుడు అయితే మరి లేచి నేను పిల్లలకి మరి ఏదన్నా వస్తే వెంటనే చెప్తానండి. ఒక రోజు ఆలస్యం చేసి చెప్పను. తెల్లవారు లేవగానే వంటగదిలో పిల్లలు మొహం కడుక్కునేటప్పుడు అంటే బ్రష్ చేసుకునేటప్పుడే చెప్పేస్తాను అన్నమాట, వంట చేస్తూ. మరి తర్వాత చెప్పాను అబద్ధం అనుకుంటారో లేకపోతే ఏదన్నా అనుకుంటారని పిల్లలతో నేను చెప్పేసి లోనికి వెళ్ళేసరికి అయ్యగారు రాత్రి నాకు ఒక కళ వచ్చిందని అయ్యగారు చెప్పారు. చెప్తే అయితే మీకు ఎలాంటి కళ వచ్చింది, నాకు ఎలా వచ్చింది, ఇద్దరికి శోధన ఉన్నట్టు కళ వచ్చింది. కానీ ఈ శోధనను జయించడానికి మన దగ్గరికి ఎవరు వచ్చారు? ఏమండి సుదర్శన్ రావయ్య గారు అని మనం అనుకోవచ్చు. కానీ మృతులైన భక్తులు, ఏమండి చూడండి, మృతులైనటువంటి భక్తులు బ్రతికి రాగా నీకు మేలైన సాయము అన్నారు అయ్యగారు. కనుక ఇక్కడ నాకు ఎప్పుడైతే ఇలా కనబడ్డారో వెంటనే ఈ సమస్య వలన అంటే ఈ కీడు మనలను ఏమీ చెయ్యదు అని అనుకుంటా ఆయన వచ్చి క్రింద నుండి మరి ఏదో ఉంది తీశారు, అది అంటుకుపోతుంది అని అంటుంటే ఇది అంటుకోదమ్మా, దీనిని నేను చంపేస్తున్నానని చెప్పానండి. చేతిలో పెట్టుకొని ఇలా నలపగానే అవి కూడా ఏమైనా శుభ్రంగా నలిగిపోయినాయి, పిప్పులాగా అయిపోయింది అన్నమాట. దాన్ని తీసి అవతల పడేశారు అన్నమాట. అలాగా మరి చూడండి ఇక్కడ కూడా అంటే నేను ఇది మీకు ఎందుకు చెప్పానంటే అర్థం అవుతాడు మృతులైన భక్తుల గురించి. ఇక్కడ యేసుక్రీస్తు ప్రభువారు మృత్యువును మృతి చేసి
ప్రభువును తండ్రి ఒక ప్రవక్తగా పంపించారు, శక్తి కలిగిన ప్రవక్తగా. ఈ ప్రవక్త చనిపోయి తిరిగి లేచిన తరువాత మరి బ్రతికి ఉన్న దినాలలో మరణించిన లాజరును లేపారు. మరి లూకాసు సువార్త 9వ అధ్యాయంలోను 7వ అధ్యాయంలోనూ మనం చూస్తే మరి నాయీను అనేటటువంటి గ్రామంలో మరి విధవరాలి యొక్క కుమారుని కూడా ఆయన బ్రతికించినట్టుగా మరి మనం 7వ అధ్యాయం 11వ వచనం అండి, లూకాసు సువార్త 7:11 బ్రతికించారు. మరి అలాగే యాయీరు కుమార్తెను బ్రతికించారు కదా. అంటే ఆయన బ్రతికి శరీరధారిగా ఉన్న దినాలలో వారు చనిపోయినా కూడా మనుషులైనటువంటి వారిని బ్రతికించేటటువంటి శక్తి కలిగిన ఒక ప్రవక్తగా ఉన్నారని మనం చదువుకున్నాం కూడా. అటువంటి ప్రవక్త ఈ రోజున మరి చనిపోయి తిరిగి లేచి శక్తి కలిగినటువంటి దేవుడయ్యారు మనకు. కనుక దేవుడు ఇప్పుడు ఆయన సజీవుడైన తరువాత మరియకు మొట్టమొదటిగా ఆయన కనపడ్డారు. ఎక్కడికి వెళ్ళలేదు. మరి అయ్యగారు కూడా చెప్పారు, నేను చనిపోయినా నేను ఎక్కడికి వెళ్ళను, మీతోనే ఉంటాను అన్నారు కదా. మరి అలాగే అంటే బైబిల్ గ్రంథంలో ఉన్నటువంటి రుజువులు మన జీవితానికే ఏమండి ఆదర్శంగా కావాలి. అంటే మనకు ఆదర్శమనే కాదు, గుర్తులుగా మనకు కనబడుతూ ఉన్నాయి. కనుక మరి యేసుక్రీస్తు ప్రభువారు బ్రతికి మరి ఆయన సజీవుడైన తర్వాత మరి అందరికీ కూడా శ్రమలలో ఉన్నటువంటి మనలను, కష్టములలో ఉన్న మనలను ఈ శ్రమలో నుండి నేను బయటకు రాలేను అని అనుకున్నా కూడా మనలను బయటకు రప్పించేటటువంటి ప్రభు అన్నమాట. మరి ఇటువంటి ప్రభువును మనము రక్షకునిగా లేదా మన దేవునిగా కలిగి ఉన్నాం. కనుక మరి ఈ యొక్క ప్రభువు మనతో ఉంటే బాధలుంటాయి అంటారు. మరియకు కనబడగానే మరియ అంతరంగంలో ఉన్న బాధ అంతా ఏమైపోయిందండి, ఒక్కసారే పోయింది. ప్రభువును చూచాను అని అందరికీ చెప్పింది. మరి చూడండి, ప్రభువును గురించి చూచినటువంటి అంటే సజీవుడైనటువంటి ప్రభువును చూచిన మొట్టమొదటి సాక్షిగా ఆమె గ్రంథంలోనే మనకు కనబడుతూ ఉందన్నమాట అండి. మరి చూడండి, మరి అలాగే యేసుక్రీస్తు ప్రభువారు కూడానంట ఎలా ఉన్నారు అని అంటే ఆయన మరణించి తిరిగి లేచిన తర్వాత ఆయన మహిమను వదిలిపెట్టి భూలోకానికి వచ్చి మరలా ఆయన తన మహిమతో అక్కడ పరలోకంలోనికి వెళ్ళిన ప్రభువు మనకు అంటే భూలోకంలో ఉన్నటువంటి విశ్వాసులమైనటువంటి మనకు పరలోకంలో ఉన్నటువంటి ఆయన తండ్రికి ఒక రాజ్యముగా మరి మమ్మలను చేయడానికి ఎలా ఉన్నారంటే అయ్యగారు రాసినటువంటి పాట మరి చూడండి, నీవే అని నమ్మిక అనేటటువంటి పాటలో మరి చరణం చూడండి ఒకసారి. ఆ చరణాన్ని పాడుకుని ముగించుకుందాం. నరలోకము నుండి పరలోకము వరకు నిశ్చలగా ఉంది అనే మరి మన కొరకు తండ్రి దగ్గరకు వెళ్ళి విజ్ఞాపన చేయించు ఉన్న విజ్ఞాపనకర్త అయినటువంటి క్రీస్తు ప్రభు కొరకు ఈ లోకంలో మనము మరి
జీవవాక్యమును చేతబట్టుకుని జ్యోతుల వలె మనము ప్రకాశించుచు అనేక ఆత్మలను వెలిగించగలిగేటటువంటి ధన్యత పునరుద్ధానుడైనటువంటి ప్రభు మనం ఒక్కొక్కరికి దయచేయును గాక. ఆమేన్. మరణాతా మరణాతా మరణాతా. ప్రభు మొర వినవా, ప్రభు మొర వినవా, నీ కొరకే నే వెదకేను దేవా, నాకొక మారు కనిపించరావా, నాకొక మారు కనిపించరావా, ప్రభు మొర వినవా. ఎవరు ఎవరిని చూశారు, ఎవరు ఎవరికి కనబడ్డారు అని అమ్మగారు చెప్పారు. చెప్పండి, మాట్లాడండమ్మా. ఎవరు ఎవరిని చూశారు? ఓన్లే ఈ క్వశ్చన్కి ఆలోచించండి. ఎవరు ఎవరికి కనబడ్డారు చెప్పండి. ఎవరు కనబడ్డారు? ప్రభు కనబడ్డారు. ఎవరికి చెప్పండి? మగ్దలీనాకు కనిపించారు. మగ్దలీనా అంటే చాలు, మరియా అక్కర్లేదు. విన్నారమ్మా? చాలామంది 7 మరియమ్మలు ఉన్నారు మన బైబిల్లో. ఎంతమంది చెప్పండి? ఎంతమంది అమ్మా? 7 మరియమ్మలు ఉన్నారు. ఈవిడికి మరియా అని అనక్కల, ఏమంటే చాలు, మగ్దలీనా. చూడండి, మరి ఒక్కొక్కళ్ళకి ఒక్కొక్క పేరు ఉంటుంది. ఆ పేరుకు ముందు ఏమండి, ఆ పేరుకు ముందు మనకి ఊరి పేరు చెప్పగానే మన సంఘాల్లో ఆ విశ్వాసులు గుర్తొచ్చేస్తారు. ఇప్పుడు నేను ఎక్కడికన్నా ఊరు వెళ్ళాను అనుకో, వేరే ఊరు వెళ్తాను, వాక్యం చెప్తాకి వెళ్తాను, కార్యక్రమాలకు వెళ్తూ ఉంటాను.